మనోడు ఆఫీస్ హలో యా మేనేజర్ రవి స్పీకింగ్. నేనే పిల్లగా ఏమేం చేసిరా కట్టుకొని రమ్మంటావు. ఇంకా మేము ఆర్డర్ వేసుకోలేదు, ఆర్డర్ వేసుకున్నాక చెప్తాం. గట్లనే సాయంత్రం 8 గంటలకు. హలో మేనేజర్ రవి. ఇక పిల్లగా నేనే కమ్మలు బుట్టలు పెట్టుకోవాలి అంటే డాన్స్ చేస్తాను చూగుతా అంటాయి కదా. లేకపోతే అమ్మా నేను ఆ రోజు చెప్తాను, మా వాళ్ళు ఫోన్ చేసి చెప్తారు నీకు. నో ప్రాబ్లం అమ్మా, నో ప్రాబ్లం. 8 o'clock తింటుంటారు. దీని అమ్మ ఇది మళ్ళీ ఫోన్ చేస్తాను. కొత్త నెంబర్. హలో నేనే పిల్లగా నా ఫోన్లోకి వెళ్ళి కలతలేదని మా ఆయన ఫోన్లోకి వెళ్ళి ఫోన్ చేసిన. అవును కానీ చెప్పులు వేసుకోవాలా, జారి పడితే ఎట్లా.